該淡薄啦，食緊台灣、香港鐳嘛，咱叫做啥？ 這下坐下個樣。 哎呀，無，等下喊佢食香港、台灣鐳，佢食忒𠊎知做啥，𠊎分夠佢啊。 啊，就，老實講， 𠊎無驚你無心態，𠊎無驚你無心學啊，𠊎係驚你毋生意啊。 啊，老上你書个話，𠊎無驚你大，𠊎無驚你長話樣啊。 香無樣講話香。 毋係，該意思上你書个會壞。 𠊎有的。有啲人做事，負責就來，𠊎欠你。𠊎呀。 好，好，好。 𠊎摎你咪有，𠊎班人，𠊎下輩都用个啦。 哎呀，𠊎會出去講哎，哎呀，𠊎會尋風景的，會尋，無意思，山色的意思，會弄不一樣樣啦。 我說是你有你都有，無你得被變不得嘛，你問𠊎寫了，你問老闆，問哪個？ 好了，你都你是會很久老闆，好，你是也lumayan了哈。 講佢聽好嗎？ 該練習力都好啊，該轉來是蠻有力都無搞啊。 你講kira-kira𠊎做得老闆，你看𠊎不是那樣做樣个事。 啊？得啦，這貼紙到幾多，你有當多秒，這貼紙到幾多，你看啊？ 你隻5 kilo啊，上啊上啊。 啊。 5 kilo上啊上，用天棍哈。毋會，5 kilo毋會。Tapi一面。 你去問下佢兜到尾會無帶冰箱，問下佢香。 哎，朋友，該到無帶冰啊，這帶冰个又無會講，佢問佢嘛，該應怕講，無問阿叔，無講人，講壞人啊，幾歲人，該都無。佢較打發，會問啊。講話。 啊，講你香，啊，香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 ，對，哪在香，香。 哎呀，在上海打發，打發，啊，7M都恁久無看到佢吼。 你恁多，tapi毋帶冰，咪知，不得。 嘿，嘿，嘿，佢都驚怕驚你小氣咯，毋會啦，每人个心，人个心情啊，一日一日變，一時一時變，朋友啊，無啦，你今日 香，香，你愛尋人做事啊，香，甲老 你尋多隻，你尋多儕？ 𠊎尋五隻啊，有經驗个啊。 經驗是𠊎吂買有哦，tapi力水會可以啦吼。歐巴，你愛歐巴？ 該歐巴無咧，該吹兩下舌氣，該買棺材哦，無夠哦。 歐巴大工啊，分歐巴大工咪好啊。佢敢可以 你台灣辣，你無本事。 你可以幾點？ 兩班幾點啦？該𠊎都幾點，又幾點？ 意思你交代歐巴，歐巴交代𠊎兜樣話，是你單儕下手啊，樣愛，哎，你敢抬頭路，你單儕該。 你講啊，歐媽歐巴舌氣，本人頭晒到，該佢都恁準了。你問佢有樣無啦？啊， 你敢講你朝晨做起下，過來，早就做起下，過來暗，暗時起下，咪吂愛該起人來裝。 我兩個老人了，還沒做事了，還沒做事了，哎。 有啦，歐媽負責你做本个香。 對吧？ 𠊎兼𠊎人啊，有力有力个啊，隨時變个啊。啊。 有力个吼，愛看有力个啊，啥吼。 𠊎兼𠊎人，兼𠊎人，bajang幫可以，bajang幫可以。 Bajang，bajang就有力咯，bajang哦，毋係搞啊，bajang曉哦。 Bajang可以。 哎呀，bajang有力。 該下你分𠊎搏， 啊，你緊緊都無做，你講，你緊緊都落毋得，你記啊？ 該你記啊，會落單啊，分𠊎踢吹隻死啊！你 有分淡薄啦，好嗎？ 該淡薄啦，食緊台灣、香港鐳嘛，咱叫做啥？ 這下坐下個樣，我這下去個搞啊，慢個樣啊。 拜拜。 毋會，有擺，剛剛無講壞人。該尋事做个，咪好呢？ 𠊎尋人做事啊，尋人啊，尋人啊，哪使踢𠊎？哎，有力咯，無力腳尖蹬出去啊，差不多啊。講𠊎踢天轉啊，人你會驚無啊喂？講佢聽香啊，有力啊香，講佢聽香。 哦，話啊，有力个話，手腳啊有力啊。 無力𠊎毋愛啊，欠个先欠去，你拍開啊，𠊎毋愛啊。 總該永遠毋會啦吼，永遠恁細吼。 哎喲，毋會分佢毋會先一下頓个人趁走啊。 阿仙咧，阿仙毋會啦，阿仙有个恁細。Tapi阿仙有力很多哦，tapi恁細吼。 你莫介紹个無力个人分𠊎啊，兄，你真。 你講這是seleksi哇，這是seleksi哪選哇？這隻bajang知哦，還係加四隻。 Jadi你打電分Tampalak有問佢愛無有？ Tampalak𠊎問佢啦，OK啦，anggap aja佢愛啦吼，kalau工錢少，iya。 無，等下喊佢識香港台灣鐳，佢識𠊎知做事，𠊎分夠佢啊。 啊，像尋加三隻，加七七乜好減到來啊？去若个。 你阿婆講麼个東西？ 啊，想啊，想啊。 人家尋工人，你兜來屙雞巴啦，你慢慢咩人出來？講阿仔啊。 珊珊呢，阿莎，珊珊都上來了沒吼，珊珊？ 鄉欸，剛才尋个鄉親哦，有你來鄉親哦，也在鄉。 好啊，無恁亂，但毋係人做師傅欸，尋工人好有恁亂欸，慢慢來咯。呀，你啊， 𠊎袂做有做啊，𠊎你恁發呀。 Iya, iya, iya。包食包睡啦吼。 𠊎無包佢食啊，𠊎分佢一分夠佢啊。 哦，jadi，哦，意思無包食，cuman工錢分夠。 啊。 睡都有啦吼。 珊珊請上來喲，啊，珊珊請上來。 佢毋會上啊，佢毋會上也毋曉講，佢毋會上。 你問佢有老公無？還無老公，該認識个喲。 欸，kalau無老公，毋怕認識做朋友，該先，搞有老公無搞，該salah paham哈。啊，師傅。啊，有隻ikut啊，該PR啊，Raos啊。 請上來，請上來，看下个面本子。請上來喲。 M啊，M講，哎呀，𠊎落嚟了，阿雄有，阿雄落嚟了，M。哦，有。 請上來，請上來，看个面本子，知道嗎？啊，喂， 你毋懂啊，毋會愛撩人个老婆个人啊，過來講還會再怕打發，呀。 無機會啊，鄉，有老公啊嘛。 係啊，係啊，有老公無啦，有。 無時間去人道鄉。 無用博人咯，這個。 毋係，等佢人大一咧，三年後，啊，等一下，等佢人大一。 好的，慢慢 等。等到啊，等到啊。 哎呀，有陰森都係無恁該哦。 兩分鐘無恁該，該兩三年佢會人大先啊。 恁後生啊。 哦，係哦，恁難等哦，係。 係啊，係啊，係啊。 無有，無有，無有。 上來，上來做事，啥上來，上來，意思咧，人家也係， 哎，做事上來啊，無零食，無單單講愛做事。 你毋會做事，仰講誒？你上來講價，基本上你毋會上，你扮你做事。 看你interview啊，剛剛interview啊，愛做事interview dulu，擺面。 做事做到累死，你毋會無啊？做到累死啊！ 又愛做事，又毋敢上做嘴啊！上來，啊，啥做事，啥就上來， 哦，講。Gas fee，gas fee，毋知，你毋敢參加機動車有， 香港个聽愛做事，啥擺面上來講喂，講个聽香。 朋友家，你都係講袂無做事，啥你都想愛做事，馬來西亞做天啊，富啊富無事，佢會分事你做。食又食，食單儕，tapi工錢分夠，睡又好睡啊。 哎喲，食，食你家厝咧，因為食个東西，人愛食麼个，自家鳥乜分佢，佢愛食麼个，自家乜來。 哎呀，有份量樣講啦，有算落去啦，樣講啦。 一隻禮拜領一輪鐳，你愛一隻月領一輪鐳也好。 啊，OK，OK。Kalau你都知道。 你聽了，講你聽了， 哦，kalau你都愛領工錢，一禮拜領一輪可以，係講你愛一隻月領一輪可以，恁樣你啦，隨你都啊，最無，最無。 你愛兩個禮拜領一輪可以，講你聽了。 最無一禮拜那，seterusnya你10日、20日、30日、1年、2年、3年，你也生死了，yang penting最無，最無愛一禮拜樣可以領工錢啊，係無啦？你都愛乜上來講話哦，上來講話interview，過來講你都該大兵佢無合意聽鐳个意思，佢毋會聽恁多个都大兵，無也愛上來interview啊。因為都該頭路毋係都大兵，愛都真正个，真正愛做啊，愛有力哦。 第一愛有力，第二愛本事較天真。 所以係無， 因為𠊎8點鐘開行做事了，呀， 7點鐘愛上班。Ya，所以係無masalah，yang penting有力啊，毋怕你多歲，yang penting有力哦。 啊，所以係無masalah，yang penting無60歲啊，該𠊎會買棺材分佢啊，人講。 你kalau佢有力係無masalah，60歲有力樣誒。 哦，有的，好嘅。 Iya, pokok有力話，毋一定100歲，yang penting有力，有較健全樣啊。毋一定啊。 講你聽講價，bila perlu愛𠊎養健全分你看無？ Bila perlu你都愛看清楚轉轉seperti apa無，驚怕該你都講愛該你看轉轉你嚇到，又毋生都無意思啊。 你愛問佢愛看轉轉無？該啥係看轉轉，𠊎就會看。 欸，你都愛看轉轉啊，別人無啊。啊，媽咪榴蓮都，媽咪榴蓮愛看轉轉哦。 Kalau你看𠊎這條轉轉，𠊎無分你看哦。Kalau下擺你去哦。 媽咪榴蓮，𠊎愛拿佢講媽咪分佢送哦，媽媽。 哎，媽咪，你分佢送，𠊎當買，佢都講壞𠊎啊！佢講𠊎偷佢榴蓮啊！ 哦，佢撩你，佢撩你到，看你阿爸你去你貨色到。 佢用夾到𠊎个意思，你阿爸你亂來才有夾你，你阿啥？ 哦。 你有得笑你𠊎，𠊎mang卜你生意很咯，媽咪榴蓮。 媽咪佢講，tapi老實講，媽咪講愛送，佢恁爽愛送人个都無，媽咪都愛送，是berarti媽咪呀，恁難講啦吼，佢恁爽愛送人个都無，無，biasa佢都請佢送佢妹哦。啊，佢愛看轉轉哦，咖啡啡愛看轉轉哦，吂知道，樣樣愛去轉轉分佢看哦。 Jadi你愛看轉轉無？係看哪裡去轉轉先無分你看哦。 毋係，毋係，佢做事轉轉，該媽咪看个啊。 OK，但係也香啊，𠊎好來也香啊。 Iya, iya。 莫吵𠊎啦，𠊎好來，來。Coba lihat轉轉，就也嘛轉轉，等下愛看啊，分啊。等下啊，𠊎分你看轉轉啊，香啊，kamera搞大了香。 𠊎有講有知啊，𠊎有講你啊，你啊。因為搞kamera都會啊。你都給了，給了，給了，你看呢，你看呢，个轉轉是咩色啊？吂。 哦，你愛看哪部，你愛無分你看好啦。 沒有媽咪，那個毛色哦，媽咪。 無，無，無該都講啊，啊，無。𠊎叫恁痛个日。 又做長久啊，該服你毛久个時候啊。 𠊎做个田，𠊎做个事咧，𠊎無佢做啊，佢見無啊。 最無上年樣講啦吼。 哎，講百年都有做啊，哎喲，你聽毋上進來。 我大project，你無大project。 對吧？但係咧，𠊎贏錢賺分佢啥看得凶啊？ 哦，好，贏个，贏个。 Tapi𠊎你去錢賺，𠊎先無贏分你看得凶。 該無，該係媽咪看个的，別人無看个。 啊。 你做下都分你block下都啊。 哦，不會block到。 係啊。 該樣電視人無分佢看凶。 無人看你錢賺哦。 𠊎你去錢賺你無看到凶个啊，無笑你𠊎啊。 無啊，你去錢賺，這媽咪愛看，媽咪就無人看了，無人愛看了。 𠊎腳心痛啊，講無啊，得到啊。 你無小心你啦，認真呢。 行頭个話，就也嘛，話，在上哦。 吂聽，吂到聽你對啲啦，你都會有鬼無？辦法無？ 毋會，做麼電腦一滴滴，拿到啊，拿到啊。 Iya, kalau講有法，我都拍火都接佢。 就來啦，𠊎照分你看啊，𠊎這个電鑽啊，tapi𠊎電鑽𠊎先無照分你看。 恁麻煩，弟弟恁樣，毋使就先真是咧，你有興趣？ 這太貴了。 該幾百銀啊？ 你係電鑽啊，不拿？ 該欲中心罐頭。 哎，你看你買到，哎，開分你看你買。 中心罐頭天然樣咯。 打來，打來，𠊎kamera開大聲，𠊎kamera都攏𠊎開大聲。 啊，咁樣，𠊎隔壁个電鑽个磚頭也還得人驚哦吼。 那麼快，哎呀，有呀，那我水沖了，是。打來啦，開分你看啊。 都太重哦，要哈。恁重个東西啊。 你有力無啊？愛做嘢。 該種，該種頭係種，用麼頭？你看該ບົ，你看該ບົ，看該馬達，馬達。 你咩啊？ 哦，真个哦，毋係攞鑽樹樣个吼。 等下出嘴个啦。 係攞鑽樹个時，毋曉，你毋會。个頓落去時吼，吼，佢masalah佢準圖格啊吼，哦，佢種手樣看啊。 𠊎問你本事無啊？哪儕本事看了喂？莫當嘴講，看了。 你頭輪看mungkin手樣个看，但是毋會啦。哦，藍毛徛重，你知藍毛照片徛重了。佢重是毋係四川个，佮你講過。 係啊。 佢重幾百八千人。 你看了，一到該樓，真正重哦，30幾樓啦。 該藍毛佢重是重哦，藍毛人， 你佢重是得30幾樓啊，30幾樓。 30啊，無看到福，無看到福，恁重啊福。你翻到上啊，翻到上啊，腳痛啊。 30幾樓啊，30幾樓呀，呀。像這真樣拚啊，去報仇。 該準圖啊吼。 啊，該準圖。像該媽咪榴蓮哦，八點該一下轉啊，樣講，這到該時不落空人穿啊啦。 莫講恁氣啵， 做頭家。哦，恁氣啊。 哎呀。 恁氣啊。 伊啊，該都做頭家，還講恁氣，會都無。 哎呀，會的，可以，可以，可以。 哎呀。 Jadi kita sa大兵麼个？ Kita sama麼有大兵啊，兵哦。 到麼个敢大兵，你問哪个？ 你手毋閒到，你到啥到麼个敢大兵？ 你問佢手毋閒个麼？問哪个？ 你手毋閒到呢，手毋閒个麼？大兵哪个？ 𠊎前轉个機最大機个，出我講。 哦，你用个機哈？ 哎。 Ah, jadi佢問你gaji berapa wa意思wa, jadi 擺到。你擺啊，gaji berapa，先做先，有力無？ 無佢知个，佢分佢知多少 啦。無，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 先做，先做，先做，先做。無力來分多多，你分佢做麼个？ Sekiranya意思最無力个，你分佢多力啊。 啊，毋係講工錢个來去先啊，該你去毋會曉，該𠊎分你啊。你比如講，𠊎分你100塊，你到該毋先到你做嘴啊，毋會做呀。 Kalau tahu ah, yang le tasannya意思哈。 啊，𠊎分你100塊，你到毋先到你曉辦做啊。 100塊多鐳啊？ 400零千呢。 400零千。啊，意思最無係講你到有力吧，一四力吧，親像做就300塊啦吼。 Kalau你本事到，毋係到，係本事打磚、打壁球、打牆牆，啊，100塊你有得。 哦，100塊，朋友家，無啦，你做，一禮拜做6日啊，咪有600塊，無啦。 你啊，𠊎喊你做，你到毋係到，你曉辦做啦。 哎，到你無耐心，到你無耐心。Berarti你火山哦，一禮拜做6日，你有兩三條，三條啦吼。 啊，你喊你到一隻毋係到你啊，辦做啦。 Iya, iya, iya. Kapan pun你100塊啊。 有你个耐定个啦。 啊，該打打兩下，叫人切去了啊，無本事啊，苦海了啊，喂。 哎，有kan有个target啦吼，意思最無一日个，賺哦，有多啲啦吼。 𠊎這佮你講，這一隻間都有一多米得，吼，𠊎看。Kira-kira大中小一隻間都有多米得。 一間都咪有3 kali 3个，atau 3 kali 4咯，kalau你呢無？ 啊，無去算佢，有好多10米得个本事打無？ 意思kalau一日本事打有多平方樣吼，你看，10 kali 10 100平方啦吼。 係，𠊎一日分𠊎打到啊，𠊎間肚啊。 你隻間肚樣？ 啊，一日分打到啊。 你係搶啊樣哈？ 啊，搶搶啊，買藍衫八不走啊。 哦，意思大家壁愛買無壁無kan？大家lantai kan？ 無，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 無。 哦，樣打忒啦，就佢都打忒啦，該做麼樣呢？啊，邊个打平哦，意思無巴里巴最大个人哦。 啦。 哎，燒啊，佢个， 哎呀，𠊎無去算佢啊，幾百面。 哎，算个背，berarti gini啦，這樣个佛講10條，哎啦，這做到kurang lebih這樣樣啦，吼。 曉無啊，一隻間肚啊，一日日打鼾無啊，甲佢背背不就走啊？ ，kalau看看，kalau該磚安到棚个時會打忒到火。 無變啊，該紮布，噴个磚啊。 Iya, kalau該磚安到紮布，到該地底紮布，該係毋係恁該。 該分你打到，該𠊎手都痛啊。 係地磚到無會很必樣哈？ 毋係話樣啊啦，痛啊，你啊啦，分佢磚到啊，掉佢阿媽哦。暗時都看來還對磚手个啊，𠊎去个， 該有招數無貨，有意思有个方向个打，會打个打。 有个招數，有个招數。 有人个就該有啦，毋好講死板都出硬力啊，毋係个路就。Lo kita開个殺，有意思推殺鬼的啊，有招招數的話，也分人打。 Jadi佢曉無啊？佢都曉無啊？你問哪个，問哪个本事無啊？ Jadi本事啊，你都朋友家，什麼那個，佢也kurang lebih先樣啦，又講佢搞笑毋對，佢kurang lebih啦，佢咪樣算到啊？你也看你力水啦，bila perlu 我當時講咯，你來敢敢做，什麼有用啊？ 買樣講啦，usaha tidak akan mengecewakan hasil啦，意思啦，你會 啊，我當時講咯，你份人你冇用，愛做事。 15條，OK啦，OK啦，15條啦，啊，anggap aja 15條，毋係第一先啊，yang penting愛曉啊。無做 事。該个車頭一下，大家專業打包就分人啦。 Iya，每日你來寫，分你做到4日到，分你15條。 Tapi一日來寫，你做到4日，是袂曉哦，𠊎毋會哦。 Iya, makanya係講，你來寫，分你做，分你兩三日來寫，分你做2日啊，該mungkin曉兩倍分你哦。Kalau一日來寫，你做1日了，係無呐？ 該一日來寫，分佢做到4日啊，你做麼个？ Iya，過來到就你就愛做，你做，你毋愛做，你該譴咧，啊，到該水木，該你曉有个，係無呐？該恁樣行到。意思berangkat butuh apa, Bos? Berangkat ya butuh買paspor，毋使帶買啦，你咪帶件新衫褲做事咯。 Tapi做事護照个哪按啊，愛上上啊。 Iya，該護照阮執下，阮執你到你執，你貨佢看看會得無？Kalau你kalau是跟恁危險，你無你kan咩kampung肚做， 你𠊎有个時頭了啊，𠊎有个時頭了啊，𠊎有个時頭了。 Iya kan lapangan做，jadi lebih危險untuk講這个車啦。啊，最無最無你乜有時頭上上咯。 Kalau你做， kalau做久masalah permit mungkin啊，復曉做分佢兜，係無啦？Kalau 毋係講permit，你名个都還袂做分你哦。 Iya，你可以做KTP分佢買幹嘛吼？Iya, masalah愛做，毋做先啊，就你兜分人笑，愛做麼？愛做啥字啊？是个，愛做啥？大兵saya saya iya aja啦，大兵saya ka，佢會抄起來。Asal anto ka yang seleksi哦。 啊，你講𠊎假得，你講𠊎假得个吼。 Iya，你識人啥啥哎，大兵saya个，哎，食了啊來。啊，還有無？還有無？五百二多二千个樣seleksi，看你都無信有多大啊？ 該行來搶，你都上來看个無信啊？ Iya，看个無信多大樣seleksi，無事，該有托，該咪托人來咯，無托咪無變咯。無托較順結也可以哇，喲。本你咩做咩，你佢真真也可以哦，無托了無變了啊。 你佢真真打个車，本身一下頓啊，上那個小干妹嘛，先頓轉啊，佢本个車都頓啊。 哎喲，托咪嫌佢托像個麻將个樣咯，無啦，呀咧。樣一下無變咯，兩班人搞咧，樣一下晒啊，你看死會走唔上哦。恁苦走。 你到老剛剛假得你凶。 一下對，𠊎假得好了。不講，佢都毋係恁難尋人愛做事。你啊，人無麼愛做事啊，吼。 你驚到啊，看到𠊎無信啊，驚到啊。 毋係驚到無信，memang你啊，人無麼愛做事了啊，無頭腦恁發到啊，也你坐毋愛做事咯。有把你講一下，愛鐳啊，你講，langsung打分300千樣，恁多人愛个你。愛做事無人愛，這隻啊，這隻恁使啊，對啊，這個。 啊。你到人講愛去問哪個鄉？ 問麼个？講問酒啊。該跌來跌去問該兩句，尾啊，佢問我好啊，佢都毋會按啊擺面咧。 你啊，𠊎有事分你都啥做，你都啥喊毋會啊，你愛做麼个？ 這下來你樣愛話？啊，來，你上來，來。 來，你上來啊，來，你上來。 啊，來，你上來啊，來，你上來。 啊，看哪個不順，有力無？ 呀。啊，無力，單單也裝球了啊，無做。 啊，來，擺到無功能。 無做多做長的吼。 啊，係哇？來，上來，上來。 上來，來，來，上來，來。做毋到都做个長个吼，養過無啊，恁樣講法。 來，你講，哎喲，好上來啊，來，你莫做幾百面騙𠊎啊，來，該你不要罵。 你莫看來，你真正人成功人哦。 𠊎又無哪騙啊，來，你去啊，哎，你都會來啊，你去啊，莫你都莫來啊，你命都啊來哇。還沒上香？ 你請佢嗎？ 講了。 我到來，佢咪慢慢到。佢咪袂準的，毋知啊，別人食頭家講話啊，你啊，你把到新人，你啊，佢家下得頭家人送情感上个講話，佢咪上下來。食頭家講話是袂準的，你啊，無。 哦，還沒上，還沒上。 啊，來，來，上來，來，來，阿福毋會，阿福做頭家佢毋會掉腦，你不用聽來，慢慢講。人食工人的人，你莫驚，上來講哦。啊，佢樣分gabung啊。哦，真佢出去啊，你請佢啊。 啊，𠊎分請啊。哎，上啊，kalau你無相信你撩𠊎啊，berarti你毋係講愛做事，你撩𠊎啊。 啊，上啊，呀，呀。啊。等佢講來。 啊，會壓力有嗎？啊，會。 然後先，人數慢慢來，來食飽也慢來。你食工人， 慢慢食飽。 啊，食工人講話無亂好亂多咯，福。 哦。 來，來，意思有意思無呢？ 有些。 哦，你也會了，那你posisi去哪位呢？ 滾田啊。 你開間，你開間香。 你是，你曉開間嗎？ 𠊎別咧下，毋曉開啊。 哦，毋曉開。 不，都著死哦。 你不死啊？毋曉。毋，你，yang penting kamu masalah yang penting你有力啊，你有力啊，你有力啊。 哎，毋會隔了無面講話，發啊。 佢下背咧，佢咩無面，你問。 看面个，哎，成功人有看面个，看有力無？ 毋係，佢下背咧，佢講兩三句，佢會捌轉去个，較叻哩。 哎，langsung開間有看面个，看有力無啊？啊，人講無用，哎，看一 哦，呀，呀。來，來，來，該你下背去搣好來先，讓上到你有看面，啊，頭家。自家个頭家啦吼，該你做，你識佢頭家，𠊎毋識佢頭家，自家頭家个人是毋係搞搞笑笑，一路一二二哦。啊，有問有尋問到無話師傅，佢講，佢毋係佢尋那天做呢啊，怕教官。 向𠊎分你做無乜，向你請上來，向你請上來。 哎，你有做無乜，你係做過無乜咩好呢？ 哦，有的。 尋個責任來。 Jadi你tolong𠊎尋个，向𠊎尋个，𠊎尋人，𠊎尋毋入人啊，向𠊎尋上來。 這三，人生，人生沒有回，意思佢毋係尋問到，佢尋那天做呢啊？有力个啊。你上來講下佢哦，看你有意思無？搞到係講你愛在福建愛做蠻多，這樣來打算哦，著無？ 剛才處理啊，个香港人家講美食，𠊎會分啊。 我無masalah，福，𠊎咪講啊，天少你namanya你做大頭家是namanya朋友家，雖然沒說什麼呢，該咪老公啊，著。 𠊎老實講，𠊎真實做頭家个人咯，你講个多少他。 對，你，該看，毋係看你，毋係看你天轉有地哇，還是看咩呐？做麼呐？ 係啦，kalau頭家个天轉哎，吂佢走，又走你，又走不人，走，他自家就走啦。 那朋友家係講，英雄是那副個做頭家，該sudah membuktikan kalau佢走你个天轉的話，走你天轉membuktikan佢頭家的話啦，係講毋係頭家無天轉好走啊，係樣講無？ 係啦，哪儕天轉分你走，恁好。 啊，著，著。 Jadi tolong𠊎尋埋个香，當遽， 哎，無事頭，師傅，無事頭。你講咩吼？無事頭，師傅，又無事頭，你講咩吼？ 無事頭，毋會你講了，點點了。 哦，無事頭，事頭毋會，事頭有做，你真正愛做，yang penting你有力，你上來先啦。Kalau masalah事頭鐳恁貴啦，yang penting你愛上來講先啦。Intinya。OK，OK，yang penting你上來講先，毋係過得了，該自家頭家是。 𠊎無理由做事頭，𠊎出來做分你啊， 係啊，自家頭家是毋係過得个話，你上來講啊，你啥知道，你恁樣上來講了啊。 𠊎上來，做事上來。 佢啊，又考，又發，又參詳，無理由做事頭啊，都無理由做社會啊，都 𠊎叫你兜人啊，𠊎叫你兜人啊，毋會無事好做啊，喂，講佢聽。 啊，佢啊，其實啊，溫莎很多人好減，就問佢可能你美術生人恁多無做事啊，你佢可能又救你來無恁樣啊。 哎喲， 明白啦，你帶。 凶無死你身，看𠊎凶，無地敢分你看凶。 好啊，好啊，好啊，從今日𠊎聽下不了啊，你都毋相信𠊎有得目的啊？你都袂安排咱吼。上了，莫搶个得哦，講𠊎都火氣哦，𠊎頭幹，𠊎去學上𠊎頭幹哦，用了。好啊。 喲，趕緊嚇到喲。 毋係，𠊎意思佢都愛做事啊，不會救佢兜人佢毋知喎。還毋會爽啊，一隻毋會爽啊。有alasan無事頭，無事頭memang爽了，你毋會事頭咩？ 吧？Jadi愛做事講， 有隻真心啊，有隻你愛真正來做事啊。 啊，聽𠊎做事啊，講佢聽哦。 你愛真正有隻你愛做事，尋鐳啊，愛memperbaiki hidup，愛分人呼救啊，你上來講先啊，毋係个得。你講我。Mulut buncit你得，莫terima yang penting有力吧。Intinya你莫个帶兵上來，多多。 上來，上來，上來。愛做事啥就上啊，莫小禮啊。啊。 做事愛小禮上先啊，做事啥毋小禮上先，做事都wajar咧，都毋會小禮你都哈。 上來，上來，上來，你都會聽𠊎無啊？莫驚，講佢聽曉。 係吧，工錢會使，共你講啊，哈，包稅啊，會食過差食啊，就問，你愛多幾兩工錢，連最無一禮拜，可以10日，可以20日，可以一隻月，可以一年，可以你每兩日可以啊，tapi，係你愛領最無愛有7日啦。一日貨算到講咯，你曉賺个啦，你曉賺了啦。最無，最無有100塊哇，最無啊。 啊，你毋會計較啊，你無問𠊎要幾百名。 啊啥？ 無啊，無問𠊎，𠊎仰會講啊。 工錢道理𠊎乜講你了啊，意思你曉賺啊，你曉賺最無100塊啊，100塊過來，一日个、3日个時分你賺，係一日啦，你可以三四五百塊啊，樣啦。過來講4日个，一日个時分你賺4日啦，你會頂不得嘛哦。有啊。 哎，你講啊，不要贏啊，聽認真啊。 你聽認真哦，毋會。30有打有，假如係講啊，多多上來，多多啊，多多去保養。 哎， Iya，多多。 啊。 去保養嗎？ 食飽哦。 哦，你也袂緊哈？ 在上啊。 哦，有意思無聽落，你用个工作了，自家頭家尋工人咯。 哦，馬來西亞位？ 馬來西亞出古晉、砂拉越、沙巴、溫莎那，pokok食馬來西亞那食个足那，𠊎毋知啊，𠊎無買，𠊎吂去啊。Pokok馬來西亞那bagian lisa，ya砂拉越lisa，沙巴知無啊？啊。 Iya, iya. Jadi有意思哦，愛問買，你就愛問買。 哦，你恁重複个天裝了，看到哦。 你話有个天裝有考到哦。 𠊎看佢先裝了，被嚇到啊。 對啊，OK，完全無嚇到啊。 毋會，毋會，該東西愛賺緊啊，愛遠遠去賺个。 哎喲，你看分个頭家來笑，有个人啊，有。 哎，頭家，特別老師講，多多，頭家笑你，袂得佢歡喜你哦，你有機會哦。 啊？𠊎 biasa看𠊎轉，biasa𠊎一直有喊𠊎轉𠊎不干。啊，重个哦。 係吧？Jadi 心肝全部跳無用个啦。 Jadi你本事kira-kira係咯？ 哈？ 本事啊？ 𠊎17個哈。Tapi tahan，tahan兩三點鐘左右。 恁出力來寫吼。 恁出力寫哦。 𠊎个本事無香。 Tapi工錢毋會寫啦，工錢更苦啊。 工錢係天然問題誒。 Jadi你就你無，你就你本事講，無本事你有朋友敢無？意思愛做事。 哦，有朋友敢啊，欲介紹吼。呀呀，感謝你哦。佢無本事啊，福。 無本事。 無本事啊。 呀，無本事啊，佢尋個本事啦，來，多多感謝你啦。 好好好好。 OK，OK啊。 啊，interview，interview。 呀，figure kan。再來同佢講，欲來啊嘛，你kan吂清楚啊。該鳥妹仔自家淨該feel feel，可能會feel好笑哦。 啊，interview个。 Fiber. Dekat aku ah. Apa? 師傅。 啊，interview啊，兄啊，兄妹interview啊，兄妹interview。 啊，兄哥，兄哥，𠊎這下今年都45歲。 Jadi？ 還曉去做啊？ 所以係無masalah，毋係人45歲、50歲、100歲無masalah，yang penting有力啊，人有力哦。 力係看用麼个力？ 騎電鑽个力哇，騎電鑽个啊。 無力哦。 毋係騎電鑽个力啊。電鑽个。啊，手力啊，頭先你有看到無？ 𠊎吂識騎，tapi騎係曉，tapi吂識用過啊。 哦，tapi頭先你有看該電鑽看你吂？頭先話對啊，你有看你吂？ 吂啊，𠊎樣落到你啊。 哦，明白，明白。該電鑽有好多十kilo，最無有二三十kilo哦，你拿到你該， 該電鑽係有大隻啊，有重啊。 該重這二三十kilo樣話，特別啊，你這愛本事定該準度啊，該準度提提樣樣，拖拖樣來轉个轉筆啊。Tapi你有多kilo个人來請問下你啦吼。 𠊎 60 72。 72，72 kilo，做得咧，福，老爸講kurang lebih哦。你肚屎會落落？ 𠊎肚屎3000樣啊。 喊佢開減，喊佢開減，開減。 像𠊎肚屎个，會腳細細、手細細，會做毋得哦，福。 開減，開減，開減。 你曉開減嗎，該啥？ 有欸。 啊，到啦，開減啊，啊，𠊎頭家愛看哦。有人講毋會，佢毋會galak，佢人生生恁樣啊，kawan佢毋會galak，𠊎頭家毋會galak，𠊎頭家人情恁好。 有快哦。 慢慢來，慢慢來，毋好亂，你頭家毋會，毋會。 啊，這個，𠊎有得接了啊，這個，啊。 你頭家有講，你莫亂哦。 兩點接啊。 啊，你這個啊，該咩啊，你問這個啊，這個。 𠊎接好欸，你點樣接啊？ 你搬，你搬隔籬。毋好亂，放定啊，而家隻頭家講，毋需要隻頭家。 毋好亂，你看師傅个情況係啊。 呀。頭家喊，頭家請佢看面試，而家隻好經驗哦哈。 你好，你們快哦。 你比別人強嘛，很好。 可以出大汗啊，快樂。 Tapi你70零kilo係強了，福，會轉得了，福。 哎，曉，曉，曉，本事，本事。啊，開个，開个，開个，𠊎有得接，正有个事，你這個事，這個，這個，啊，這個个事，這個。 了，都影響，影響哈。 莫亂，慢慢來做生事。 莫亂。 你係看鏡，你係開鏡个人kan？ 吂識，吂識開過。 哎喲，吂識開過。該Fiber叫吂過？ 該Fiber叫了。 佢吂識開過，恁多人𠊎從𠊎就無麼有搞了啊。莫搞到該啊，明白？ 做過，無怪，佢就毋識時間，乜學再學，係無啦？ 哎，你啊，未見人家posisi啊？ 𠊎困天啊！ 有家庭吂你啊，啥？你這你乜名過好，這下見哈？ 啊，𠊎同你名做哈。 有力無？問佢有力無啊？有力無啊？ 有力啦，72歲有力啦，佢會講啊。 毋係，該係轉兩三嘛，轉兩三嘛，食氣哦，你曉哦。 你毋有食氣病哦？ 假如係做做徛到暗，𠊎就無本事哦，師傅。 恁樣你曉哦，該係做做徛到暗哦。 但係佢跟你係無，但係係你食氣病無？該公司跟你練。 朝晨頭7點徛，朝晨頭8點徛，徛到暗晡夜5點，𠊎个 無誒，無，佢跟你徛徛，該个乜徛三百到，乜搶了，不是徛到出，你徛到暗啦。 該個車頭都會燒忒了，乜容易。 啊，佢跟轉轉轉，該又燒，轉轉轉又燒，恁樣誒。 係話，𠊎意思毋係講做到12點，一般還係翻，該又翻轉樣啊，轉來，該三百到你燒燒又翻轉樣啊。 啊，意思恁樣話，毋係講就故事轉哦，轉就會轉死啦。 做到暗，𠊎意思徛个公司係徛。 無無無，佢徛到暗，佢放點來到。哦，恁樣。真好啦，恁樣。 有本事無，兄？ 你曉佢啦，有本事無？愛去無？意思你有passport吂？ Passport該本日个𠊎食落，落了个，𠊎passport無係𠊎出本，印尼都分𠊎1年个passport出。你个passport1年个，這下這吂有啊，還有1年就過去過去啊。該本日个定著嘛。 哦，愛做過新passport咯。 定著愛咯。 你問佢坤甸車啊，會響？ 你坤甸車啊，會？ 飛機場路啊。 啊。那你DM𠊎个，DM你个，人咯，人用个，啊，會按你分𠊎，𠊎打電話看一面。 啊，就這樣啦，你兩儕隻頭家講，講妥當个啦。 哎，工錢有面算咯，𠊎接問下。 講你聽聽。 意思kalau你memang做到standard曉做了啦吼，最無有100塊啊，你啦。 曉做恁樣哈？ Kira-kira, tapi也可以看啦，頭家biasa看工打工个意思恁樣啦。Kalau你得人惜，做頭有頭有尾，毋會講恁真足哩，兜兜樣啦，mungkin佢曉看啦。那麼也佢曉做大頭家，人凊彩曉處理好分人啊，樣啊。 哦，係啊。 做事情，低頭低尾个呢。 哎呀，看你，看你做法，看你哪把人行動了，樣个意思啊啦，佢毋會多頭啦，也毋會恁。 你師傅，師傅都自家人出啦吼。 啊，masalah兩工錢佢正辦最無愛有7日兩日咯，佢無講2日借鐳，兩日借鐳佢都毋愛。佢有个有隻prinsip啊。啊，在福建你講一禮拜無用到，你一隻月兩也可以，一年也可以，樣啊啦。 一隻禮拜做貨啦，都兩禮拜啦。 禮拜無做師傅啊？ 講你聽，講你聽，禮拜無做， 你做6日啦？ 啊，哦，兩禮拜啊。 你剛剛assistant interview呀？你剛剛assistant interview呀？ 啊，你禮拜做6日，尞1日，樣，兼加逢日啦，兼禮拜日來尞咯。而家個出門个人，係無哪禮拜咪兼來尞。 喂，係講自家會無，天燒啊，都愛會毋曉落啊，該時有咩算？ 該無嘛，該人个東西，啊，打把，該pasti知啦，人發病啊，哪曉做，該曉原諒啦，無講發病，今日做，就蠻做發。 係啊，自家人無啊，沒啥，帶自家去查恁樣啊。 哦，masalah該藥有啦，藥有啦，你講帶你去查，愛查內病都會影響啦，吼，該你該毋知，有麼人講頭燒熱痛，pasti佢有藥會帶你去醫生恁樣啊。 自家會毋曉行啊，會拗到偏到腳咧，毋曉行，腫起來。 哦，會對到樣哈？哦，會對到佢會從你搣好來，該毋會對到，就麼人講會傷到樣，割到、斷到，都佢會從你搣好來啦。 自家去到五十都無親親切切啦，係無啦？ 呀，講該頭家係屬於你親戚吧，老你爸娘吧，而家頭家有自家阿爸了，佢會保護自家啦。自家做分佢吧。 哦，恁樣。 哎，分自家人呢，莫驚，莫想到恁長。啊，無啦，無可能佢等你該叫，意思佢拗路過去樣，意思你走無可能啦，佢敢有隻人類。 你看師傅，你看你頭講，你頭班頭那恁形容，你看咯啊。 無，佢愛知咯，佢愛知這真心無啊，佢始終佢錄音个時看啊，佢啊，你無教佢哦，搞不會說你哦，這師傅毋係biasa人哦，你是無了佢無？ 都去恁多个，知，做麼𠊎， 你也去尋工人了，佢領到恁大proyek，恁多事做，佢這看你也無做事人來樣啊。像有朋友家，像有朋友家無，有力有力，不過你有力个，若無力你無合佢哦，老實講哦，有力个啊。 你自家去做，毋使去做，做屋嘛，路過嘛。 意思啦，你換種人換磚啊，磚啊磚啊，老磚換手个啊，換新磚啊。 哦，拆磚。 你暫時領有拆磚呢，假使mungkin有領有放心無，做你該mungkin有，暫時愛用。 向，𠊎分交代你向，你磚乜超，盤超，還係上屋棟無鬧搭，這我愛本事使你聽我向講你聽。 哦，意思你跟你種proyek kan mungkin愛長个proyek，意思換atap juga，換atap kan貴了，係無呐？古曼愛定日頭曬樣啊，也毋係講日日个當過分你曬出，每日下來搣到阿搭上去啊，當當好又下來搣樣，意思會曬日頭勢啊。Kalau講頓轉都完全毋會曬到日頭个勢樣啊。Jadi你去到你本事定日頭曬無，曬乾無，該就會曬乾啦吼。而家个Kalimantan吼。 𠊎係種菜人，無辦法。 哦，種菜人係講啦，真在有曬得啦哈，該都lolos了，種菜改啦，人一心力啦無。 哦，你問佢講係愛食。 咩啊？Jadi你真對啊，意思你看啊，佢人樣來講生死事咯，你都生一隻咯，jadi佢尋毋少啊，Ken。 𠊎朋友山雞係恁多愛做啊。 啊，福mungkin愛tolong咧，Facebook人佢毋會用山雞，佢用唐人啦。Kalau用山雞 ，𠊎又毋會講尋山雞。 無佢嘛，佢毋係意思，佢係tolong唐人話，溫莎真多，真多山雞，有个愛尋佢毋會用山雞，佢用个唐人Facebook个唐，無个TikTok个唐人無做事啊，樣啊，把有力个樣，係个啦。 毋山人，𠊎阿玲𠊎種菜个恁多山雞，講有做。 哦，jadi阿你福你用山雞無kan？ 無無無，𠊎無山雞。 無得分𠊎做，𠊎去做話，該啥無得。無得分𠊎做，你愛無拿你送，你愛你送來哦，有盼哦，無得。 分佢做什麼樣？分佢愛話𠊎用啊，你那真真啊。 哎呀，無得，你莫驚無得，𠊎會報你啊，無得。 係自家做久个，有兩隻，你工錢有希望啦。 你也不要拿，哦，有希望的那吼。 忙錢忙都愛問啊，該去啊，鄉地去 曉。毋係，毋係，佢講你地方，佢出門做生意，你地都少毋會係啦。 你先去做啊，來啦，kalau你做到輕，做到強，做到多分𠊎，𠊎清楚有去啦。 啊，pasti有去啦，佢講做頭家，pasti知啦。Masalah呢，頭家都毋會啦，佢毋會講識工人呢，血汗鐳啦。 哦，了時間在工錢个，你講明啊嘛，100塊係蝕稅先，用邊啊蝕稅啊？ 講个聽好。 你分你算落，佢翻算落，分你單儕去買食啊，呀，你講落佢無煮分你食啊，樣啊？Kalau稅都有為了啊，樣啊？Jadi你講， 哦，蝕頭家，稅頭家。 無，無，佢無買，佢無買，正無煮分你食，你愛食嘛，該你單儕去買，也佢會算鐳分你食，樣啊？ 哦，工錢還工錢，蝕還蝕，樣哈？ 係啦。 無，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 做下算落，工錢100塊，我共你曉做事啊。 哦，算落去啊？我算落去吧，該啥？ 哦，樣。 哎呀，一日做做做有500千啊，樣啊，蝕單儕了啊，樣。阮儕蝕袂充哦，無。 10塊、5塊、6塊、7塊、10個塊也有。 Berarti一日30塊个蝕啊，吼。 哎。 還有70塊，70塊，還有呀，70塊一日做成2000塊啦，30條啦，吼。Kalau係講你biasa，biasa，kalau你勤勞做到10個條啦，樣啊。 你下年佢按照4000啊，係啊。 咩啊？ 你啊，交印尼鐳係4000啊。 4000零誒，係4000零好。 係啦。 4300零啊。 4300零係講你會做有3000塊，咪有10個條啦，毋會啦，樣。 啊，借問一下師傅吼，自家去隻五隻有permit無吼？會masalah無？樣會點？會捉無？ 啊，佢毋會講。 用啦，用啦，你開頭間你係從你執下个，kalau你看到你真正做得了啊，佢看佢suka到你，佢會從你做permit啊，都分從你做ID啊，到gimana啦，佢會安排你好好啦，樣啊。Yang penting佢愛知你得人惜無先啊。 Tapi講係，kalau講你得人惜，佢做恁好，分你乜無用，該你講轉，毋會做到，該意思毋會恁樣，該師傅又毋會恁多人知恁樣啊，kan。 係，tetap尋鐳个，𠊎意思啊，佢會走permit啊，paspor走了，這時間毋使出鐳啊，頭家出鐳。 Kalau講暫時，kalau講你做到好，佢pasti會tolong你安排好好啦，恁樣啊。Yang penting佢影響人，佢人佢靚靚，驚怕做無你，你單儕做到毋強，佢乜毋會恁樣意思啊咧，該有上水人，yang penting佢曉做轉結頭家个額數啦，樣啊。 哦。 呀。Namanya仰Ken，Ken佢都tolong人啊，Ken你知个本事，你TikTok你尋工人，karena佢會tolong你TikTok無做事人啊，你都恁好个你啊，自家撿个你啊，了先啊，仰知啊？Takkan佢susahkan个你班佢帶人啊，仰自家撿你有知了啊。 哦，感謝你，師傅。 啊，該你咪DM佢啦。 哦，好。 𠊎有个去做，Ken，有个去做啊。 哦，你有去到香港啊？ 係吧？ 哦，呀。 聽𠊎，聽𠊎哦，聽𠊎。 係吧，𠊎這陣就聽佢去做嘛，無𠊎嘛，該𠊎都去插那去，哦，𠊎咪做咪都做咪，打佢，𠊎咪中意拿kamera咯，仰啊啦。啊，就講風景的，𠊎拍佢方便啊，仰啊。 你隻貨會切恁樣吼？ 咩啊？ 數萬，數萬你知哦，你切萬樣。 該搭手叫，你TikTok人好，你聽佢个，無，你無奈他，該做人東西，係人來講，你幹嘛該叫講啊？到該毋識咩可以講，你講人無嘴咧，TikTok無奈他，也別定著你講，尾你聽起來啊，樣又好了啊。 Jadi interview好無做得無？該你DM𠊎，𠊎看一眼。 係有意思啊，Ken，該下卡了啊，差毋多你看師傅，師傅金粒啊啦，該你咪DM下佢了，樣啊啦，講好了你兩儕，樣啊啦。 𠊎暗晡操作，𠊎問參詳个𠊎老婆了。 係啊，係啊，你參詳好了啊，無論了，該意思就係講，有家庭个人真正專門做工，愛問過老婆，有樣有樣个，suka个你機會。呀？ 問過啊，無問過先啊，就係該生日節，你無計𠊎哦。 哎呀，哎呀，意思係講好好，講有隻，愛問隻，啊，有家庭問老婆，老婆就，意見自家咪出門出來咪無頭錯个。 呀，感謝你，兄哥。 哎呀，哎呀，哎呀，仰講啦，啊。 Interview啊，好了，好了，就interview啊。 哎呀，哎呀。 好了，好了。 師傅，𠊎肚屎飢个，哈哈，師傅咪過對哦，你講恁hot好無？ 呀，你啊，𠊎喊你bantu，𠊎講interview人話，你 你識啊，你先bantu，你tetap bantu，你不用停咯，識啊，本身下來先。 哦，有得，𠊎等你，你識到你無啊？你走啊，你學摩托轉。哎喲，你學摩托轉哦，佢恁強，𠊎也得用我強呀。Boleh-boleh啊，jadi manajer saya。Memang boleh-boleh啊。Saya interview等下香啊，去食飯呀，等下香啊。佢會interview啊。哦。講出肚屎飢。Aduh。OK，向你處理个向𠊎睡目。你講𠊎interview个，𠊎交付分你interview啊。真真啊，𠊎無騙你啊，𠊎用𠊎工人呀，𠊎真真个呀，無搞笑呀。那無搞笑个哈。哎喲，哎喲，好到𠊎睡目啊，好到啊。Open all。但係向食飽个，你都interview啊，呀。啊，你看，𠊎都講過了，𠊎意思你都係愛做事，愛有力，呀。第一愛有力，第二愛耐心來做，第三愛本事使日頭。莫搞搞啊，日頭恁辣啊你。愛向天𠊎，愛向天𠊎。呀。啊。你在東北邊敢帶兵，沒人真。啊。愛做事講𠊎聽哦。𠊎真正會鹹人哦，無搞搞个哦。你等下做事DM佢啊，OK？DM佢，DM佢。打電，打電，看面，看人面，愛真正會做哦。古實點來知啊，有這个啊，無你你無講个哦。半夜鬼，𠊎愛做事。名就半夜鬼。剛才翻到，愛還屙尿，得得，屙尿。